비행기에서 내려다봐도 압도적인 크기처럼 보여지는 조각상이 있습니다. 실제 높이만 108m로 세계에서 가장 높은 관음상 중 하나이죠. 중국 하이난성에 위치한 남산 관음상이라 불리며 세 개의 얼굴을 가진 독특한 형태로 하나의 얼굴은 내륙을 향해 자비를 베풀고 두 얼굴은 중국해를 향해 바다를 지키는 모습을 상징한다고 합니다. 2005년에 완공이 되었는데 실제 바다 위에 인공섬을 만들어 육지에서 다리를 통해 이어지도록 만들었죠. 건설 비용만 8억 위안으로 하나로 약 1,400억이 들어갔고 실제 바다 위에 섬을 만들다 보니 파도로 인해 공사가 여러 차례 중단되는 경우도 있었다고 하죠. 초기 설계는 88m였지만 불교 108번뇌 소멸의 상징성을 살리기 위해 높이를 108m로 수정했다고 합니다.